ಈ ಧರ್ಮಕ್ಷೇತ್ರೇ ಕುರುಕ್ಷೇತ್ರೇ ಸಮವೇತಾಹ ಯುತ್ಸವಃ ಮಾಮಕಾಹ ಪಾಂಡವಾಶ್ಚೈವ ಕಿಮಕುರ್ವತ ಸಂಜಯ. ಗುಡ್ಡಿವಾಡಿತೋ ಪ್ರಾರಂಭಮೈಂದು ಈ ಗೀತ. ಅಂತೇಕಾದು ಆ ಗುಡ್ಡಿತನಂ ಎಲ್ಲ ಉಂಟುಂದನ ಅಂತೆ ಬಹಳ ಆಲೋಚಿಸಿ. ಮನಕ್ಕೆ ಈ ಲೋಕಲ್ಲೋ ಏವೀ ಸಂಬಂಧ ಉಂಡದಂಡಿ. ಈ ಲೋಕಲ್ಲೋ ಸಂಬಂಧ ಎವರಿತೋಟಿ ಲೇದು. ಒಕ್ಕರತೋಟೇ ಸಂಬಂಧ ತಲ್ಲಿ, ಇಂಕೆವರಿತೋ ಸಂಬಂಧ ಲೇ. ಎಂದುಕೊನಂತೆ ಮನಕು ರಕ್ಷಣ ಇಚ್ಚಿ ತನ್ನ ಗರ್ಭಾನ್ನಿ ಮನಕು ಧಾರಪೋಸಿ ತನ್ನ ಸಮಸ್ತಾನ್ನಿ ಮನಕು ಅಂದಿಂಚಿ ಮನಕು ಈ ಉನಿಕಿನಿಚ್ಚಿಂದು ತಲ್ಲಿ. ಇಂಕ ಆವಿಡೇ ಮನಕು ಸಂಬಂಧ ಇಂಕೆವರೂ ಲೇರು. ಅಂದುಕನೇ ಮನಕು ಒಕ ಮಂತ್ರಮುಂದು, ಒಕ ಶ್ಲೋಕಮುಂದು. ನಾಸ್ತಿ ಗಂಗಾ ಸಮಂ ಸ್ನಾನಂ ನಾಸ್ತಿ ರೂಪಂ ಗುರೋಃ ಸಮಂ ಗಾಯತ್ರ್ಯಾಹ ನ ಪರಂ ಮಂತ್ರಂ ನ ಮಾತು ಪರದೈವತಂ. ಅಂತೆ ಈ ಲೋಕಲ್ಲೋ ಗಂಗ ಕಂಟೆ ಪವಿತ್ರಮೈನಟುವಂಟಿ ಸ್ನಾನಂ ಏ ನದಿಕಿ ವರ್ತಿಂಚದು. ಗಂಗಾ ನದಿಲೋ ಸ್ನಾನಂ ಚೇಸ್ತೇ ಮಿಗತಾ ನದಿಲೋ ಮೀರು ಸ್ನಾನಂ ಚೆಯ್ಯಕಪೋಯಿನಾ ಪರಲೇದು. ಏ ನದಿಲೋ ಚೇಸಿನಾ ಗಂಗಾ ನದಿತೋ ಸಮಾನಂ ಅನುಕುಂಟೇ ಕುದರದು. ಗಂಗಾ ನದಿ ಎಪ್ಪಟಿಕೈನಾ ಒಕ್ಕಸಾರಿ ಸ್ನಾನಂ ಚೇಯವಲ್ಸಿಂದೇ. ಅಲಾಗನೇ ಈ ಲೋಕಲ್ಲೋ ಗುರುವು ಕಂಟೆ ನಾ ಗೊಪ್ಪ ವ್ಯಕ್ತಿ ಎವಡು ಕಾಡು. ಅಲಾಗನೇ ಗಾಯತ್ರಿ ಕಂಟೆ ಗೊಪ್ಪ ಮಂತ್ರಂ ಏದೀ ಲೇದು. ತಲ್ಲಿಕಿ ಮಿಂಚಿನ ದೈವಂ ಈ ಲೋಕಲ್ಲೋ ಲೇದು. ನಾ ಮಾತು ಪರದೈವತಂ. ಕಾಬಟ್ಟಿ ಈ ಲೋಕಲ್ಲೋ ನಾಕು ಸಂಬಂಧ ಅಂತೂ ಉಂಟೇ ಒಕ್ಕ ತಲ್ಲಿತೋಟೆ ನಾಕು ಸಂಬಂಧ. ಆ ತಲ್ಲಿತೋ ಉನ್ನಟುವಂಟಿ ಆ ಪೇಗು ಬಂಧಂ ಅದೇ ನಾಕು ಈ ಲೋಕಲ್ಲೋ ಬಂಧಂ. ಅಂದುಕನೇ ತಲ್ಲಿ ದಗ್ಗರ ನುಂಚಿ ವಚ್ಚಾನು ಕನುಕನೇ ನಾಕು ಎಪ್ಪುಡು ಬಾಧ ಕಲಿಗಿನ ಅಮ್ಮ ಅನ ಅರುಸ್ತಾನು, ಅಮ್ಮ ಅನಿ ಬಾಧಪಡತಾನು, ಅಮ್ಮ ಅನ ಅನುಕುಂಟುಂಟಾನು. ಕಾಬಟ್ಟಿ ಆ ಮಾತೃ ಬಂಧಮೇ ಈ ಲೋಕಲ್ಲೋ ನಾಕು ಬಂಧಂ, ಇಂಕೇದಿ ಕಾದು. ಆ ತಲ್ಲಿ ನನ್ನ ಪೆಂಚುತೂ ಇದುಗೋ ಇತನು ನಾನಾ ಅನಿ ಪರಿಚಯಂ ಚೇಸ್ತುಂದಿ. ತಲ್ಲಿನ ನಾಕು ಪ್ರಕೃತಿ ಪರಿಚಯಂ ಚೇಸ್ತುಂದಿ. ಕಾಬಟ್ಟಿ ಈ ಲೋಕಲ್ಲೋ ಬಂಧ ನಾಕು ತಲ್ಲಿತೋಟಿ. ಆ ಬಂಧಾನ್ನಿ ಒಕ್ಕಸಾರಿ ಗುರ್ತು ತೆಚ್ಚುಕೊಂಡು ಅಂತ ಪ್ರೇಮ ಕಲಿಗಿಂದು ಭೀಷ್ಮುಡಿಕಿ ಅರ್ಜುನುಡಿ ಪಟ್ಲ. ಭೀಷ್ಮುಡಿಕಿ ಅರ್ಜುನುಡಿಕಿ ಅಂತ ಪ್ರೇಮ ಉಂದಟ ವಾಳಿದ್ದರ ಮಧ್ಯ. ಭೀಷ್ಮುಡು ಎವರಿನಿ ಚೂಸ್ತೇ ಆನಂದ ಪಡಿಪೋತಾಡಂತೇ ಅರ್ಜುನುಡಿ ಚೂಸ್ತೇ ಚಾಲಾ ಆನಂದ ಪಡಿಪೋತಾಡಟ. ಅಂತ ಅರ್ಹತ ಅರ್ಜುನುಡು ಸಂಪಾದಿಂಚುಕುನ್ನಾಡು, ಕಾರಕುಡಯ್ಯಾಡು. ಭೀಷ್ಮುಣ್ಣೇ ಕಾದು ಗೆಲಿಚಿಂದಿ, ದ್ರೋಣಾಚಾರ್ಯುಣ್ಣಿ ಕೂಡ ಗೆಲಿಚಾಡು. ವೀಳಿದ್ದರಿಕೇ ಕಾದು ಕೃಷ್ಣುಡಿಗೆ ಕೂಡ ಇಷ್ಟಂ ಅರ್ಜುನುಡೇ. ಕಾಬಟ್ಟಿ ಚೂಡಂಡಿ, ಗುರುವುನಿ ಗೆಲಿಚಾಡು, ತನ್ನ ವಂಶಾಗ್ರಜುಣ್ಣಿ ಗೆಲಿಚಾಡು, ಪರಮಾತ್ಮುಣ್ಣಿ ಗೆಲಿಚಾಡು. ಅಂದುಕನೇ ಅರ್ಜುನುಣ್ಣಿ ಶ್ರೀಕೃಷ್ಣ ಪರಮಾತ್ಮ ಅರ್ಹುಡುಗಾ ಗುರ್ತಿಂಚಿ ಭಗವದ್ಗೀತನ ಅಂದಿಂಚಾಡು. ಅದೊಕ್ಕಟೇ ಅರ್ಹತ. ಅಟುವಂಟಿ ಅರ್ಜುನುಡು ವೆಳ್ಳಿ ಅಡಿಗಿನಪ್ಪುಡು ತನ್ನ ಯೊಕ್ಕ ಮರಣ ರಹಸ್ಯಾನ್ನಿ ಬಯಟಿಗೆ ಪೆಟ್ಟುಕುನ್ನಾಡು. ಆಯ್ನ ಅಟುವಂಟಿ ಯುದ್ಧಂಲೋ ಏ ರಕಮೈನ ಭಾವನ ಲೇದು. ಆ ಯುದ್ಧಾನ್ನಿ ತಪ್ಪುಪಟ್ಟಾಡು ಈ ಗುಡ್ಡಿವಾಡು. ಮಾಮಕಾಹ ಮಾಮಕಾಹ ಅನಿ. ಮನಕ್ಕೆ ಕೂಡ ಈ ಲೋಕಲ್ಲೋ ತಲ್ಲಿ ಬಂಧಮೇ ಸತ್ಯಂ. ಇಕ್ಕಡ ಕೂಡ ಈ ಧೃತರಾಷ್ಟ್ರುಡು ಕೂಡ ಮಾಮಕಾಹ ಮಾಮಕಾಹ ಅನಿ ಏಡಿಚ್ಚಾಡು. ಅಂದುಕನೇ ಇಕ್ಕಡ ಆ ಮಮಕಾರಂ అనేటువంటిది వేటి మీద పెట్టుకోకూడదో వాటి మీద పెట్టుకున్నాడు కనుక ధృతరాష్ట్రుడు వాడు గుడ్డివాడయ్యాడు. మనం కూడా వేటి మీద పెట్టుకోకూడదో వాటి మీద పెట్టుకుంటున్నాము అని అంటే ధృతరాష్ట్రుడి గానే మనం కూడా పరిగణింపబడతాం. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తద ఆచార్యముపసంగమ్య రాజావచనమబ్రవీత్. ఈ దుర్యోధనుడు ఏం చేశాడంటే అందరూ నిలబడి ఉన్నారట. అందరూ నిలబడి ఉంటే దుర్యోధనుడు ఒక్కసారి బయటకు వచ్చాడట వాడి రథంలో నుంచి. వచ్చి అంతా చూసి చూడండి, కలదొక్కుకోవడం అంటారు కదా, అంటే ప్రిపేర్డ్నెస్ లేదు దుర్యోధనుడికి. యుద్ధాన్ని కోరుకున్నాడు కానీ ప్రిపేర్ అవ్వలేదు. అర్జునుడు యుద్ధాన్ని కోరుకోలేదు కానీ యుద్ధానికి చాలా గట్టిగా ప్రిపేర్ అయ్యాడు. 13 సంవత్సరాలు ప్రిపరేషన్, ఫుల్లీ ప్రిపేర్డ్ అనమాట. వీడు ప్రిపేర్ అవ్వలేదు కనుక దుర్యోధనుడు కలదొక్కుని అక్కడికి వచ్చి చెప్తున్నాడట. అందరినీ చూసి ద్రోణాచార్యులైనటువంటి తన గురువు దగ్గరకు వచ్చి, ఎవరైతే భీష్ముడు సేనాధిపతిగా ఉంటూ ద్రోణుడు ఎవరి వల్ల అయితే కొన్ని వ్యూహాలు రక్షింపబడుతుందో ఆ ద్రోణుడి దగ్గరకు వచ్చి పొడుస్తున్నట్ట. ఎందుకనంటే వీడు ఇద్దరినే హ్యాండిల్ చేయాలి వీడి పక్షాన, ద్రోణుణ్ణి భీష్ముణ్ణి. ఎందుకనంటే వీళ్ళిద్దరికీ అర్జునుడి మీద చాలా లీనియన్స్ ఉంది, చాలా సాఫ్ట్ కార్నర్ ఉంది. దాన్ని ఖండిస్తే కానీ వీడికి మనుగడ సాగదు. అందుకని ఈ లోకంలో కూడా చూడండి, దుర్యోధనులు 199 మంది ఉంటారు. ఎవరైనా నేను ఎవరినైనా ఏమండి నేను చాలా మంచివాడు ఏమనంటే, ఏ మంచివాడండాడు ఊరుకోండి చాలా మంచివాడు, మీరు అనుకోవడమే అంత ఉట్టిదే, ఈ ఊర్లో ఎవరైనా అడగండి చెప్తారు అని అంటారన్నమాట దుర్యోధన భావన. కాబట్టి ఇది కూడా అంతే అలాంటిదే. వీడు వెళ్ళి పని కట్టుకుని ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి పశ్యేతాం పాండుపుత్రానాం, అయ్యా చూడు ఇదిగో చూడు ఒకసారి చూడు, ఇలాగనే ఈ సంస్కృత శబ్దం కూడా అలానే ఉంది, చూసుకో ఒకసారి ఎంత వ్యంగ్యంగా మాట్లాడుతున్నామో మనం అదే వ్యంగ్య ధోరణి ఇక్కడ ఉపయోగించాడు. పశ్యేతాం పాండుపుత్రానాం, హే పాండుపుత్రులు ఉన్నారే
వాళ్ళని చూడు ఒకసారి. చూడండి, వాడు ఏమనాలండి, ఇప్పటికైనా బుద్ధి తెచ్చుకుని నా సోదరులని చెప్పొచ్చు కదా. లేదు, వాడిలో విభజన ఉంది, వాడిలో భేదం ఉంది, వాడికి ఖేదం ఉంది. వాడు నాశించడానికే ఇవన్నీ మాటలు, ఇవి అంతే, నాశనం కోరుకునే ఈ మాటలన్నీ మాట్లాడుతున్నాడు. ఇప్పటికీ తన వాళ్ళనేటువంటి భావన కలగట్లేదు దుర్యోధనుడికి. పశ్చేతాం పాండుపుత్రానాం, మేమందరెవరు? ధృతరాష్ట్రుడి యొక్క పుత్రులం, ధార్తరాష్ట్రులం. వాళ్ళెవరు? పాండుపుత్రులు, పాండురాజు యొక్క కుమారులు. ఎవరండి? అఫ్ట్రాల్ ఇద్దరు కూడా ఒకళ్ళే కదా, ఒకే చెట్టుకి కాసినటువంటి కాయలే కదా అవి, ఒకే వంశం కదా, ఒకే అన్నదమ్ముల పిల్లలు కదా. ఎందుకు ఈ భేదం వీడిలో వచ్చిందని అంటే అది వీడిలో పుట్టిన భేదం కాదు, వీడిని పుట్టించిన వాడిలో ఉన్నటువంటి భేదం అది. కాబట్టి ఇతను ద్రోణుడి దగ్గరికి వెళ్ళి, హే ద్రోణాచార్య, ఆచార్యవర్య, పశ్చేతాం పాండుపుత్రానాం, చూడవయ్యా ఈ పాండుపుత్రులందరినీ చూడు. ఆచార్య మహతించము వ్యూఢాం ద్రుపద పుత్రేన తవ శిష్యేన ధీమత. ద్రుపదుడి యొక్క కుమారుడున్నాడే, వాడు ఈ వ్యూహాన్నంతా ఏర్పరిచాడు అని ఒక పొడుపు ఎందుకు పొడుస్తున్నాడంటే, ద్రుపదుడికి ద్రోణుడి ఇద్దరు మంచి ఫ్రెండ్స్ అనమాట. అయితే ఒక చిన్న ఘర్షణతో ద్రుపదుడికి ద్రోణుడికి చిన్న క్లాష్ వస్తుంది, ఒక వైమనస్కం వస్తుంది. ఆ వైమనస్కంలో ద్రోణుణ్ణి చాలా అవమానం చేస్తాడు ద్రుపదుడు. ఆ ద్రుపదుడు అవమానం చేసి ద్రోణుణ్ణి పంపించేస్తే ఆ ద్రోణుడు అవమానాన్ని భరించలేక ఆ రాజ్యాన్ని విడిచిపెట్టి బయటకు వచ్చేస్తాడు. అప్పుడు తన బావగారు కృపాచార్యుడు, ఆయన వీళ్ళందరికీ ఆచార్యుడిగా ఉంటాడు ఇక్కడ కౌరవ వంశంలో, కురు వంశంలో. ఆ బావగారు ఈయన్ని దగ్గరికి తీసుకుని, ఈయన చాలా యోధుడు, బ్రాహ్మణోత్తముడు, చాలా గొప్ప పటిమ ఉన్నటువంటి మహావారీరితను ద్రోణాచార్యుడు, ఈయన్ని కనుక మీరు గురువుగా అంగీకరిస్తే మీ పిల్లలందరికీ కూడా మంచి యుద్ధ నైపుణ్యాన్ని అంతా నేర్పిస్తారిన, అస్త్రశస్త్రాల యొక్క విన్యాసాలన్నీ ఈయన నేర్పగలడు, ఈయన మహా ఆరితీరినటువంటి వ్యక్తి అని సర్టిఫై చేస్తే కృపాచార్యుడి యొక్క మాట పుచ్చుకుని ద్రోణాచార్యుణ్ణి వాళ్ళ గురువుగా నియమిస్తారనమాట పాండవులకి కౌరవులకి. ఆ రకంగా గురువు అయ్యారిన, ఆ అవమానాన్ని ఏదోలా తీర్చుకోవాలి. అందుకని ఈ పాండవుల్ని కౌరవులకి విద్య నేర్పుతూ, ఎవడిందులో సరైనటువంటి వాడు, ఆ ద్రుపదుడికి సరైన సమాధానం చెప్పాలి నేను, వాణ్ణి నా కాళ్ళ దగ్గర కట్టిపాడేయాలి, దానికి సరైన వాడు ఎవడో అని ఎదికి చూస్తూ ఉంటే అందులో వీళ్ళందరిలో అర్జునుడే శ్రేష్ఠుడని కనిపిస్తాడు. ఎందుకు అని అంటే దానికి కూడా ఒక చిన్న ఘట్టం వస్తుంది. ఏమిటా ఘట్టం అని అంటే, ఒకసారి ఈ ధనుర్విద్య నేర్పాలి అని చెప్పి అందరినీ వరుసగా నిలబెట్టి, అక్కడెక్కడో దూరాన ఒక చెట్టు ఉంటే ఆ చెట్టు మీద ఒక పక్షి ఉంటుంది, ఒక మృగం ఉంటుంది, ఆ పక్షిని కొట్టాలి. అందరినీ ఎక్కువ పెట్టమంటాడు. ఎక్కువ పెట్టమని ఏం కనిపిస్తుంది అని అంటే, ఒకడంటాడు నాకు పెద్ద కొండ కనిపిస్తుందండి, దాని ముందు ఒక పెద్ద చెట్టు కనిపిస్తుంది అంటాడు. ఒకడంటాడు పెద్ద చెట్టు అండి, దానికి 5-6 శాఖలు, చాలా పెద్ద శాఖోపశాఖలు విస్తరించిన ఆకులు ఉన్నాయంటాడు. ఇంకొకడంటాడు ఏమండి ఆ చెట్టుకు ఒక పెద్ద తొర్ర ఉందండి అంటాడు. ఇలా ఒక్కొక్కడు ఒక్కొక్కటి ఒక్కొక్కటి చెప్పుకుంటూ ఉంటే ఆఖరికి అర్జునుడి దగ్గరికి రాగానే అర్జునుడు అంటాడు, గురుదేవా, కొండ ఉంది, దాని ముందు చెట్టు కనిపిస్తుంది, ఆ చెట్టుకి శాఖోపశాఖలున్నాయి, వాటికి ఆకులున్నాయి, ఆ శాఖకి ఊర్ధ్వ శాఖం మీద ఆ శాఖకి చిగురు భాగాన ఒక పక్షి కూర్చునుంది, దాని యొక్క కుడి కన్ను నాకు కనిపిస్తుంది అంటాడు. ఎస్, యు ఆర్ మై స్టూడెంట్ అంటాడు. అంటే నిశితమైనటువంటి బుద్ధి, తదేక చింతనం, ఆ గ్రాస్పింగ్ పవర్ అర్జునుడిలో కనిపించింది. అందుకని అర్జునుడిని ఎంచుకున్నాడు. అర్జునుడికి తన దగ్గరున్న సకల విద్యల్ని అప్పచెప్పేశాడు. ఈవెన్ అశ్వత్థామకు కూడా కొన్ని రహస్యాలు చెప్పలేదు, అర్జునుడికి ఇచ్చాడు. అర్జునుడి మీద అంత వాత్సల్యం ఉంది కనుకనే ఏకలవ్యుడంతటి వాడిని కూడా పక్కకు పెట్టేలాంటి ఏర్పాటు చేశాడు. అది కూడా చాలామంది ఎత్తుపుడుపు మాటలు మాట్లాడతారు. ఎందుకంటే ఏకలవ్యుడి యొక్క వేలు తీసేశారు, ఇది ఎందుకు చేశాడు తప్పు కదా అని అంటే, ఆ వేలు తీయకపోతే ఈరోజు ఇన్ని వేల సంవత్సరాలుగా ఈ భగవద్గీత మనకు వచ్చుండేది కాదు. ఏకలవ్యుడు అర్జునుడికి సమానమైనటువంటి యోధుడు. ఇది పూర్వపు దృష్టి ఉంది కనుక సూక్ష్మగ్రాహ్యతతోటి ఇవన్నీ జరుగుతూ వచ్చింది మహాభారతంలో. కాబట్టి ఒక ఘట్టాన్ని తీసుకుని దాన్ని అధర్మమని తేల్చి పారేసే హక్కు ఎవరికి లేదు. ఈ రకంగా అర్జునుడిని ఎంచుకున్నాడు ద్రోణాచార్యుడు. విద్య పూర్తయిన తర్వాత గురువు దగ్గరకు వచ్చి, మీకు గురుదక్షిణగా నన్ను ఏం సమర్పించమంటారని అడిగాడు. ద్రోణాచార్యుడు, నువ్వు చేయగలవా అన్నాడు, మీ గురించి ఏదైనా చేస్తా అన్నాడు. ఘట్టాన్ని వివరించాడు. నన్ను నా మిత్రుడే ద్రుపదుడు నన్ను అవమానం చేశాడు, ఆ అవమాన జ్వాల నాలో ఇంకా మిగిలిపోయింది, నా మనసు ఇంకా బాగా దానికి సతమతమైపోతుంది, వాణ్ణి కట్టి పట్టుకొచ్చి నా కాళ్ళ దగ్గర పడే, నాకు గురుదక్షిణ అదే అన్నాడు. అర్జునుడు వెళ్ళాడు, ద్రుపదుణ్ణి కట్టి పట్టుకొచ్చి ద్రోణుడి కాళ్ళ మీద పడేశాడు. కానీ ద్రోణుడు ఎంతైనా బ్రాహ్మణుడు, చంపాలని కోరుకోడు కదా. వెంటనే ద్రుపదుడు అలా పడిపోగానే చూసి, అయ్యయ్యో ద్రుపద, నువ్వు ఈ స్థితిలో ఉన్నావా అని పైకి లేపి కట్లు విప్పి
కౌగిలించుకుని ఫోన్లో జరిగింది జరిగిందిలని ఇద్దరు మళ్ళీ మిత్రులవుతారు. అంటే నాకు మిత్రుడై ఉన్నటువంటి వ్యక్తి ఏదో చిన్న సందర్భం వల్ల మేమిద్దరం కొట్టుకుని బయటకు వచ్చిన తర్వాత మా మధ్య పెరిగినటువంటి ఆ శత్రుత్వాన్ని తొలగించి మా మధ్య మళ్ళీ ఆ మైత్రీ బంధాన్ని కుదిర్చావు అర్జున, కాబట్టి నీ మేలు నేను ఎప్పటికీ మర్చిపోలేను, నీకు నేను కృతజ్ఞుణ్ణయి ఉంటాను అని ఒక మాట ఇస్తాడు అర్జునుడికి గురువు. మరి ఇవన్నీ ధర్మంలోకి భాగం కాదా? ఈ సూక్ష్మాలన్నీ మనం మరిచిపోయి ద్రోణుణ్ణి చంపేశాడు వాణ్ణి చంపేశాడు ఎందుకు మాట్లాడుకోవడం మనం తెలిసి తెలియకుండా? వాళ్ళు ప్రతిజ్ఞలు, వాళ్ళ యొక్క కృతజ్ఞతని నెరవేర్చుకుంటున్నారు వాళ్ళు. దుర్యోధన పక్షాన ఉన్నప్పటికీ కూడా వాళ్ళు ఇచ్చినటువంటి మాటల్ని, వాళ్ళు ఇచ్చినటువంటి ప్రతిజ్ఞల్ని నెరవేర్చుకునే ప్రయత్నం చేసి దాన్ని ఆచరించారు వాళ్ళు. కాబట్టి అక్కడ జరిగింది ధర్మ పోరాటమే, ముమ్మాటికి ధర్మయుద్ధమే జరిగింది అక్కడ. అటువంటి ద్రోణాచార్యుడు అర్జునుడిని, పాండుపుత్రుల్ని చెప్పి ఒకసారి ద్రోణుణ్ణి ఒకసారి పొడిచి, ఏ ద్రుపదుడైతే నేను అవమానం చేశాడో వాడి కొడుకుని తీసుకొచ్చి పాండవులందరూ ఈరోజు మళ్ళీ నీ ముందు పెద్ద వ్యూహాన్ని నిలబెట్టి చూశారా, నీ ముందు ద్రుపదుడి యొక్క కొడుకు నిలబడున్నాడు. ఆ ద్రుపదుడి యొక్క కుమార్తె ద్రౌపది మత్స్యంత్రాన్ని ఛేదించి మళ్ళీ ద్రౌపదిని వివాహమాడతాడు అర్జునుడు. ఆ ద్రుపదుడు